내 그릇 어딨어? 아, 그거 너희 엄마 오셔서 버리고 가셨어. 이가 나가서. 왜 버렸어? 응? 왜 버리냐고. 완벽해 하면 존재할 가치가 있는 거야? 얘 지금 무슨 소리를 하고 있는 거야? 이 조금 나갔다고 왜 버리냐고! 그릇 말하는 거야? 아니, 그릇 말고 언니 얘기하는 거야. 나도 장애가 있었으면 버렸겠지. 언니 버린 것처럼 그릇 버리듯이 그렇게.